와 여기 학교 너무 예쁘다. 놀이동산. 놀이동산 너무 예쁘다. 뒤에 이건 뒤에가 배경이 이걸 이 반대로 돌려야겠다. 돌려. 어? 반대로 돌려야겠다. 반대로 돌려? 됐다. 이제 다시 반대로 가야 되겠다. 아니 반대로. 반대로. 똑똑히 예뻐 이렇게 하셔서. 사람 나가고 있으니까. 그래? 여기 관람차에 이렇게. 응? 관람차가 조금 응. 작아 보이나? 아니야 지금 관람차가 되게 좋게 나와. 자 끝난다. 아.